저거 미세먼지가 가득하구만. 보여줘. 찍? 안 찍혔어. 25번이고 갑시다. 아, 여기 다 스위밍풀. 26층 맞지? 스파는 25층에 있네. 피트니스랑 여기는 스파가 비싸려나? 세상에. 칠, 18 어서 따라따라따라. 우와 화장실 아직 안 올라왔나? 이건 뭐지? 이거 아 여기 샤워룸이구나. 저기가 아니고 여기가 그건가? 화장실. 아 화장실. 이런 게 있네. 그거랬어. 그 호텔 그 룸서비스랑. 아 여기에 일본, 중국, 한국 담당자가 받아주나 봐. 사람 되게 많아. 응. 여기 있잖아. 20분.
przyzwyczajenia. A tak to sobie nie żałuję, bo i tak mi swoje pieniądze. Good song Thai music. 아, Top 10. 탑 타이 10. 뮤직. Yeah, Thai music and Thai language. 이게 이게 진짜 일리 없어. 술을 못 사서 뭐만 사서